의사의 후유증인지 갑자기 닥친 더위 때문인지 가둥이가 병에 걸렸습니다. 음식을 영 먹지 못하고 개워내기까지 했는데요. 젖먹이를 둔 어미가 병이 났으니 정말 큰일입니다. 응도가 달려들어도 별 무관심, 그저 늘어져 있기만 하네요. 그렇다면 가둥이에 대한 사랑이 차고 넘치는 열혈남아 응도 소년. 기장의 카드 준비. 가둥아, 이거 먹고 싶네. 앞으로 네 사료 뺏어 먹지 않을게. 그 다짐이 지켜질지는 두고 봐야 할 일이지만 어쨌든 쇠고기와 생선을 넣어 끓인 엄마표 영양식도 한 숟갈. 역시 가둥이에겐 응도의 사랑이 보약입니다. 지난주에 뭐 갖다 주나 궁금했는데. 운동가 주니까는 먹네요. 예. 젖이 시원찮았던 녀석들. 어미가 정신을 차리자 저마다 젖 좀 먹어보겠다고 난린데요. 지난주까지만 해도 하늘 끝처럼 멀기만 하던 엄마 젖. 이젠 좀 먹을만 하네요. 미아리산 아이지, 칼슘제, 뭐 하여튼 각종 단백질하고 강아지한테 필요한 영양분이 다 들은 거예요. 이제 슬슬 이유식을 시작할 때가 된 모양입니다. 먹성 좋은 녀석들은 벌써부터 강아지용 개구멍을 드나들며 새로운 음식에 도전하기 시작했습니다. 먹다 죽은 귀신은 때깔도 곱다는데 잘 먹는 녀석이 역시 덩치도 좋습니다. 아저씨가 정성으로 준비한 영양 이유식. 이제부터 부쩍부쩍 자랄 일만 남았네요. 가둥이 2세들이 태어난 지 오늘로 꽉 채운 4주. 오늘의 이벤트는 몸무게 재기입니다. 큰 누나가 찜해놓은 마지 꼬찌. 누나를 닮아서 성격도 침착합니다. 둘째 주니어는 엄마 가둥이를 쏙 빼닮은 외모로 아빠의 사랑을 독차지하고 있습니다. 응도가 보기엔 다 똑같구만. 셋째는 작은 누나의 강아지. 머리에 콩알 만한 점이 있어 콩이고, 제일 약한 넷째는 건강해지라고 붙인 이름이 강이입니다. 다섯째의 이름은 방울이. 형제 중에 가장 부실한 잠꾸러기죠. 또 졸린가 봐요. 한 점, 또 한 점. 합이 2점인 막내 2점이. 비록 막둥이지만 먹성 많은 1등입니다. 막내가 조숙하네. 하루하루 몰라보게 커가는 가둥이 2세들. 이제는 응도가 2팔로 안아 올리기도 벅찰 지경입니다. 그렇죠. 2kg가 넘으니까. 야, 너 뭘 먹고 이렇게 컸냐? 너 진짜 많이 컸다. 얼굴 좀 보자, 임마. 자식. 눈싸움. 사나이가 칼을 뽑았는데 그냥 접을 수는 없죠. 하지만 들어올리기엔 너무나 무거워져 버린 그대. 응도 소년 자존심 팍 구겨졌습니다. 화났어요 지금. 괜히 애꿎은 저울에다 대고 화풀이를 해대는 응도 소년. 아이고. 야, 저 이제야 좀 기분이 풀린다는군요. 아홉 형제로 태어났던 가둥이 2세들. 그동안 사고로 3마리가 죽어 지금은 6형제뿐입니다. 이제 열심히 먹고 열심히 자고 열심히 크는 일만 남았죠. 너무 세다. 약간 살짝. 아침 식사 시간. 놀러온 친척들로 거실이 꽉 찼는데 잔치 찍은 줄 알았어. 형님 누님 다 물리치고 혼자서 떡하니 독상을 차지하고 앉은 우리의 응도 소년. 어인일로 얌전히 먹는다 싶습니다 했더니만 아니나 다를까 응도 소년 엽기 요리 강좌를 시작합니다. 마늘장아찌 한 숟갈에 깻잎 한 이파리를 넣고 살짝 다져주세요. 그다음에 나물도 좀 넣어주시고 건더기를 밥에다가 이렇게 퍽퍽 넣어주신 다음에 자, 좀 더 넣을까요? 아이고. 국물도
골고루 뿌려주세요. 아이, 국물이 밥까지 가기 전에 다 쏟아지네. 이어서 콩나물국 한 숟가락을 들고 응도가 가는 곳은 다름 아닌 응도 전용 변기. 콩나물국을 변기에 넣는 그 심오한 뜻. 하늘도 모르고 땅도 모르고 물론 며느리도 모르죠. 밥숟갈 놓기 무섭게 아빠는 회사로, 큰 누나는 학교로 마음이 바쁩니다. 너는 인사 안 해? 아버지, 안녕히 다녀오십시오. 작은 누나마저 가버리면 남는 건 고독한 응도 소년뿐입니다. 또 소년. 할 일은 없고 힘은 남아 돌고 이참에 마룻바닥에 광이나 내볼까 합니다. 엄마가 나를 칭찬해 주시겠지. 하지만 아무래도 걸레질은 체질이 아닌 것 같고 여기저기 집안 구석을 쑤시고 다니던 응도 한 귀퉁이에서 빈 소주병을 발견하곤 괜히 폼 한번 재봅니다. 아, 남자는 바로 이럴 때 술을 마시는 거구나. 빈 소주병 앞에 두고 우유에 취한 응도 소년. 넘어갑니다. 응도의 고독을 달래주리는 정령 없는 것일까요? 없긴요. 오라는 데는 없어도 갈 데는 많은 응도 영감. 다녀요. 응도가 찾은 곳은 가둥이네 집. 친구들이 있는 이곳이야말로 마음의 고향이지요. 형님 오셨다. 어디 보자. 그런데 넌 누구냐? 꽃지냐? 두점이냐? 매일 헷갈려요. 매일매일 보는 얼굴인데 봐도 모르겠는 게 바로 이 녀석 육형제들입니다. 넌 누구냐? 방울이냐? 콩이냐? 얼떨결에 한방 당한 응도 소년. 좀 핥혔나 봐요. 엉뚱하게 화풀이를 합니다. 아유, 떡을 만드네요. 형제들이 먹어야 할 이유식을 어미인 가둥이에게 줘버린 것이죠. 주책 맞은 가둥이는 제 새끼들이 먹어야 할 이유식을 낼름낼름 잘도 먹어 제낍니다. 아유, 주네요, 바깥에. 기분이 좀 나아졌나요? 응도 소년 나왔다 들어갔다 개구멍을 들락거리며 새로운 놀이에 재미를 붙였습니다. 아, 이거 정말 재밌는데. 걸렸네. 아유, 나 어째요? 그날 오후 작은 누나의 유치원 친구들이 강아지를 보러 몰려왔습니다. 이쁘다고 쓰다듬어주는 것도 한두 번이죠. 당하는 강아지들은 피곤해 죽을 지경입니다. 응도 소년 슬슬 부화가 나기 시작하는데요. 콩이가 없어졌어요. 얄미운 형아는 은근슬쩍 힘자랑까지 하고 갑니다. 와중에 손님들 앞에서 응가를 해버리는 두점이. 깔끔한 응도 소년 성격이 나옵니다. 꽃분홍 손수건이 누구 것인지에 대해선 묻지도 마세요. 한바탕 소란을 피우고 누나의 친구들이 돌아간 후 응도와 강아지들은 녹초가 됐습니다. 응도 소년 누가 업어가도 모르게 깊은 잠에 빠졌네요. 하지만 강아지들은 결코 잠들 수 없었죠. 어마어마하군요. 아니 이게 응도 소리예요? 세상에. 강아지가 못 자네. 거기 지진 났어요. 왜 이렇게 시끄럽냐? 팔로 누르고 있어서 일어나지도 못해요. 아우, 이 냄새. 아우, 시끄러워 정말. 연약한 방울이는
지진을 피해 드디어 피난을 떠나고 응도 소년 코 고는 소리에 집 천장 안 무너지는 걸 보면 튼튼한 집이긴 한가 보네요. 가둥이랑 응도랑 공주 시내로 쇼핑 나온 날. 엎드려. 엎드려. 옳지. 내려. 가동. 내려. 족보 있는 게 가둥이는 아저씨 명령 한마디에 자리를 잡고 주인에게 절대 충성, 자랑스런 세인트 버나드 가문의 특징이죠. 방송 출연 덕분에 알아보는 꼬마 손님도 많고요. 손 한번 잡아보면 영광이겠다는 청춘 남녀도 있습니다. 넓지 않은 공주 땅, 가둥이는 어느새 이곳의 명물이 됐습니다. 한편 오랜만에 나들이에 신이 난 응도 소년. 감 아니에요, 감? 이것도 맛있어 보이고 요것도 좋아 보이고 쇼핑센터를 몽땅 집으로 들고 갔으면 하는 마음이네요. 누난 뺏어. 주무른 건 많았지만 정작 응도가 선택한 물건은 가둥이 줄 객껌 한 봉지. 옳지. 꼬박 1시간을 꼼짝도 않고 기다린 명견 가둥이. 뭐니 뭐니 해도 가둥이 마음을 알아주는 건 응도뿐입니다. 하지만 덩치 큰 가둥이는 다리 짧은 응도의 사정을 봐주지 않으니 속탈 노릇이죠. 아침 일찍부터 가둥이의 붕어빵 주니어가 배고프다고 노래를 합니다. 자상한 응도 소년, 제가 먹던 아침밥을 그릇에 가져와 주니어에게 내줍니다. 자, 먹어. 이거 되게 맛있는 거야. 먹어봐. 그릇만 빨지 말고. 이도 안 났을 텐데. 또 우유를. 철없던 시절 가둥이의 사료를 뺏어 먹었던 일이 지금 생각해도 미안한 응도입니다. 그래서 늘 결심하고는 하지요. 참 착하네요, 막. 다시는 개 사료를 먹지 않겠다고요. 그리고 또 결심하곤 합니다. 앞으로 가둥이 2세들과는 콩 반쪽이 생겨도 반드시 나눠 먹겠다고요. 그게 고기인가요? 바로 이렇게 말입니다. 먹어. 나 반밖에 안 마셨어. 오늘은 가둥이 2세들 예방주사 맞는 날. 귀신보다 괴물보다 주사가 더 무서운 응도 소년. 아무것도 모르는 강아지들이 그저 안쓰러울 뿐입니다. 안녕하세요. 많이 컸죠? 예방주사를 맞기 위해서는 먼저 강아지들의 건강 상태를 점검해야 한다는데요. 제일 튼튼하게 생긴 덕에 두점이가 대표로 변검사를 받습니다. 우리 강아지들 건강하죠, 선생님? 그런데 의사 선생님이 뜻밖의 이야기를 하십니다. 상태로는 정상세균총을 보이고 있지 않고요. 정상세균이라는 장에 이렇게 활발하게 빠르게 움직이는 세균이 나타나질 않아야 되거든요. 잠재성 장염 상태이기 때문에 여기서 예방접종을 하게 되면 장염 증상 때문에 오늘 강아지들은 예방접종을 받을 수 없게 됐습니다. 강아지들의 영원한 친구 열혈남아 응도 소년. 눈에 응도의 두 눈물이 눈에 맺혔네요. 고여있는 건 눈물이 아니라